အလုံးမဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်နေကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ညညစာတော့ပေးပါဝင်တော့စင်မဲလုံးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။စင်မဲလုံးကသူ့ရဲ့စင်အုပ်ကိုဥဆောင်ပြီးတော့ရွာနာကိုတဖြည်းဖြည်းတူလာပါတော့တယ်။ဖက်ကောင်နေစီကန်ရှိရှိနဲ့တွားကြတွဲကြရရှောင်မဖြတ်ကြနဲ့။စင်မဲလုံးရဲ့ဩဝါဒကိုလိုက်နာလားတော့မသိဘူး။စင်တကောင်ကအနည်းရှိငပြောပင်ကိုနှမောင်းပြက်လိမ်ဆွဲကလှုပ်ပြက်လိုက်ပါရစေ။ဟဲ့ကောင်ခူတဲ့ကောင်ပြောမရဆိုမရစင်ဦးကတဖြည်းဖြည်းရွာနဲ့နီးကပ်လာပါတယ်ကျွန်တော်လဲရွာသားများကိုချက်ပေးလိုက်တာနဲ့တန်ပုံးတီးတန်ဝလုံးရိုက်တန်များစူညံစွာထွက်ပေါ်လာပါတော့တယ်ကျွန်တော်ကလည်းရှေ့ကိုပြည့်တက်ကလက်ဆွဲတော်တနက်ကိုမိုးပေါ်ထောင်ပြီးမိုးပေါ်ကိုပြစ်ပေါက်လိုက်ပါတယ်သူတို့ရဲ့ကောင်းမော်ကလည်းကြော်ပြီးတော့ပြစ်ရတယ်စင်ဦးကရက်တန်သွားပါတယ်စင်မဲလုံးကအချင်းကြီးကိုစောင့်ကြည့်နေပါတယ်အော်ရွာသားတွေကငါတို့လာမောင်ကြိုးတိနေတာဟုတ်အမေထိတ်ဆုံးကတနက်နေ့ကောင်ကကျုံတိုင်းရွာကတွတ်ပြီဆိုတဲ့ကောင်ပဲဒီကောင်ဒီရွာကိုဘလို့လောက်ပြီးတော့ရောက်လာပါလေဟေးအားလုံးရက်စင်မဲလုံးကသူ့စင်များကိုရက်တရဲအမိန်ပေးလိုက်ပါတယ်ရွာသားတွေမှာလက်နက်တွေရှိမယ်ကွာငါတို့အတင်းဝင်ရင်တေကုန်လိမ့်မယ်နောက်ကိုနည်းနည်းပြန်ဆုပ်ဟေးစင်မဲလုံးတို့အုပ်စုကတပ်ပေများကြားကိုဝင်ပြီးအခြေအနေကိုစောင့်ကြည့်နေကြပါတော့တယ်ကျွန်တော်လဲချောင်းလန့်တာကိုတော်နေပြန်ဝင်ပဲပေးကက်ကက်လုပ်နေတဲ့စင်မဲလုံးတို့ကိုအံ့ဩနေတယ်စင်ရိုင်းအုပ်ကြီးပဲဆိုလမ်းပြီးတော့တောထဲကိုဝင်ပြေးလောက်ပြီးအခုသူတို့ကိုခေါင်းဆောင်လာတဲ့စင်မဲလုံးကစင်ရင်ပြသူကအသိဉာဏ်ရှိတယ်ဒါကြောင့်ခြေနေကိုစောင့်ကြည့်နေတာတတိတော်လွတ်လွတ်မဖြစ်ဘူးစင်မဲလုံးကရွာဘက်ကိုကြည့်ပြီးအခြေနေကိုလိလာနေပါတယ်မျက်လုံးထဲမှာပြောင်းခင်းကြီးကိုမြင်နေတယ်ဒီကတော့လောက်တာဒီပြောင်းခင်းကငါတို့နှစ်တိုင်းစားနေကြဒီကတော့ကမလွယ်ဘူးကဲရှင်ပါရီတွေးနေရလဲဘာဆက်လုပ်မှာလဲတောထဲမှာအစာမစားတာ၃ရက်ရှိပြီချစ်စနီးတကောင်ရဲ့စကားကြောင့်မဲလုံးအတွေးပြက်သွားတယ်။မင်းတို့ကစားဖို့ပဲတည်တယ်။ရွာထဲဝင်ဟိုကတုံးကတကယ်ဆော်မှာငါတည်တော်မြင်ချင်တာပေါ့။နောက်လင်လို့ချင်လို့လား။ရှင်မဆိုင်တဲ့စကားတွေပြောမနေပါနဲ့။အခုဘာလုပ်မလဲ။တောထဲကိုပြောင်းဝင်မလား။ဒီကောင်ရှုပ်တာ။ဒီရွာသားငတုံးတွေကငါတို့မြင်ပြေးကြပြီ။အခုအာခံနေတာတင်းကြောင့်ဟုတ်ရဲ့လား။မဲလုံးအကြက်ရိုက်သွားတယ်။မိမများရဲ့ညူညူဆူဆူအကြည့်ကိုမခံစားနိုင်ဘူး။ဒေါသကကတုံးပေါ်ရောက်သွားတယ်။စင်မဲလုံးဒေါသတွေကမြန်ရစာတပ်ပေပေါ်ကိုပုံကြပါတော့တယ်။ဒုညာကတညာလုံးစင်ရိုင်းအောင်မလက်မကမ်းမှာစတဲ့ချပြီးရွာချင်းနေကိုကြည့်နေကြပါတယ်။မိုးလင်းကင်းဆောင်ရတယ်။မနက်မိုးလင်းတော့စင်ရိုင်းအောင်ကတုတ်တုတ်များမလုပ်ဘူး။ကျွန်တော်တို့အလစ်ကိုစောင့်နေပါတော့တယ်။စောခွေဖို့ရေဒီတိုင်းနေလို့မဖြစ်ဘူး။ဒီကောင်အစာဝါအောင်ကျွေးပြီးတော့တောထဲကိုပြန်လွှတ်ရမယ်။ကျွန်တော်စီစဉ်ကိုပြောပြလိုက်ပါတယ်။ပြောင်းခင်းထဲမှာပြောင်းမှုများခုပြီးတော့လဲပေါ်ကိုအပြည့်တင်နေအပြည့်တင်ပြီးတဲ့အခါတတိရှိတဲ့ရွာသားစင်ရက်ကိုခေါ်ပြီးလှဲကိုဆွဲစေတယ်။မင်းကတတိရှိတော့ခေါင်းဆောင်လို့ကျွန်ုပ်ကရှေ့ဆုံးမှာတနက်ကိုကင်ပြီးစင်အုံးရှိရာကိုလာခဲ့ပါတော့တယ်။ဥတ္တပေတော်ကြဒီကောင်တွေအတင်းလိုက်ဒုက္ခမကြောက်ပါနဲ့ဒီကောင်တွေတနက်ကိုကြောက်ပါတယ်လာပါ။ပြောင်းမှုလဲကြီးစင်အုံးနဲ့မလက်မကန်ရောက်ချိန်မှာလေလှဲပေါ်မှာပြောင်းမှုများကိုမြေကိုပြစ်ချတယ်။စင်မဲလုံးကလူတွေလုံးပုံကိုကြည့်ပြီးတော့တန်တော်ဖြစ်နေတယ်။ဒီကောင်ဘာရီထွန်းနေပြန်ပြီလဲမသိဘူး။ကတော့ငါညံများတယ်အမေငါနာမည်ကိုခေါ်နေတယ်ဟဟေးမဲလုံးရေမဲလုံးမင်းတို့စားဖို့ပြောင်းမှုတွေလာပို့တာဟဲ့ကျွန်တော်ရဲ့အတန်ကြောင့်မဲလုံးနဲ့ရွက်တွေထောင်တက်သွားပါတယ်စင်များကကျွန်ုပ်တို့ရဲ့လှုပ်ရှားမှုများကိုငေးကြည့်နေကြတယ်မဲလုံးရှင်းနာမည်ကိုခေါ်နေတယ်ရှင်းနေသိလို့လားဒီကတော့ငါငါနဲ့ချိုးဝိုင်းထဲမှာတည်းကတည်နေတာအခုငါတို့ကိုပြောင်းမှုစားဖို့ခေါ်နေတာဒါဆိုရင်သွားစားကြတာပေါ့နေအောင်ဒီကတော့ငါညံများတယ်ဦးတော်စေတနာနဲ့ကြွေးတာသွားစားမယ်စင်မတကောင်ကဥဆောင်ပြီးတော့ပြောင်းမှုများကိုသွားစားပါတော့တယ်။အဲ့နောက်တကောင်မိတကောင်စားကြတာကအလူရက်ဟုတ်ပြီကွာစားထားဆွဲထားဆွဲထားကျွန်တော်လည်းနောက်ထပ်ပြောင်းလဲတစ်စည်းကိုထမှန်ရှူပါတယ်။နိုင်ဝက်ခံစားတော့ပြီးတော့လက်တဝက်ကုန်းသွားတယ်။ကောင်းလိုက်တာချိုးအီးနေရပဲ။ဟေးမဲလုံးအစာဝိုင်းတော်ရင်ပြန်တော့ကျွန်တော်စကားကိုမဲလုံးနားလည်ပုံရပါတယ်။ပြောင်းမှုများတဝါတပြင်းစားတော့ပြီးစင်ရိုင်းအုပ်တော်ရဲကိုဝင်သွားကြပါတယ်။မဲလုံးကကျွန်ုပ်ကိုပြန်လှည့်ကြည့်ပြီးနှမောင်းမြောက်ကကြည်ကနေအော်ပြီးတော့နှုတ်ဆက်လိုက်ပါတော့တယ်။ထို့နောက်ကျွန်ုပ်ကိုကြောခိုင်းပြီးဖင်လေးကိုလှုပ်ကလှုပ်ခါပြနှုတ်ဆက်ပြီးထွက်ခွာသွားပါတယ်။စင်ရိုင်းနဲ့ငင်းချမ်းကြီးကိုပြောင်းမှုနဲ့လေးခဲ့ကြပါပြီ။ကြက်ပြောင်ချင်းပြတနာကျွန်ုပ်တို့ကိုကြေးလက်တော့ရလေးများမှာအေးချမ်းတာရပြီးလေကောင်းလေတန်းရှာကနေချမ်းစပွဲလေးလိုမြို့သူမြို့သားများကထင်ကြပေးလိုက်မယ်။တာရလိုက်တာနော်။ဒါပေမဲ့မမြင်နိုင်တဲ့တဘာဝအန်ဒီရဲ့အမျိုးမျိုးကိုမြို့မလူများမသိကြဘူး။အော်မျိုးကလူတွေကဒိုကျိလက်တွေမှာရေကြီးရေရှမ်းလောက်ပဲတိကြတာ哦ရိုးမတော်နဲ့နီလွန်လာလို့
ตะกาเตียนเมียสิเลยลำมากาชวนตวยงูวนลาตะเตดอเซียนอุ้มยาเยอันดีเยกาลุนซอมมาจับผูกเกามารีทูดอเซียนอุกาบากูมามาจิวเชมาชีเรเอียเตียงยาโกจังเมพิสิตัวเตปารอเรทาเปียนลูเรโกเลนินเจตะเปียตัวเตเตเรปิปิเล่มาจีเนเนเปมอพูชวายะไซเคนวยกายาเซียมาชีอองซาตอกปีนินเจพิสิตัวเตจามารีซาปิยพิเฮกอมีกอมมาเวเอ็งเล่พิดตัวจาเร ไซเคนุเลพิจารณาจารีงยูคิงกูมาสายมันติลูนิจิตัวเรทูสิ่งไอโอแอนดี้เอพีเอคังตัววะโอเยแอนดี้เอชิบยันปาติเรชวาริโกแลมาเวลาปีรอมีแต่มียาโกทูโกพิจิตาบารีทรูที่กาพิจิตัวร่างกายไซเคมียาเป็นพิจารีลูกูตื่นเลยจะมุดเดะฮะเสียกันลูตีมีรอทูกาจะนั่งมาทูตัววะโกชิมานีปีรอพิเศษพิยาพิมารีฮะงาตัวเรกันนี่เลสังปีรับบ่ ล่าสุดเสียงงาเก่าตัววัดตามองอ่อนสายไม่กว่าทูแอนดี้เอเบียนลงเกลือเส้นจอกาชวางกุลเล่ช่างปีตากองชาติเต้จามยาเยอันดี้เอกาเลชินีปาตีเร่ตะการเดียนยวนซิโอนากับปีรอลุยเล่นตะกูใส่ควีรีกูสวยสาบเปียปาตีเร่ใส่ตาลังคุยตาลังมติอุซาระการกาวเน่ทูกูช่วยจามาลุยเล่นตะกูชาวพุยซาตองเนียลูย้าเสียงยวนาทีเวงกาตากองกูชาวพุยนิโอเร่เฮ้ยว่าไปเช่นไร ใช่ไปเช่นไรจะจำไปเช่นไรที่ท่าเหตุจะน้องมาจงนายจวักกูอาจจะรู้อันนี้จงนายจะน้องยังมองสูบเป็นยาส่วนอันเพ่กางเกงนี้ราคาหม้อเป็นเพียบไปดีจ้าก้าวที่อับเอาการตู้นี่ละกูตู้จีฉันกูเชิงจ้าสู้อันนี้ไม่ใช่ไปไหมมีเรื่องจวักกูทุกข์ไปจะเตะตุริการอไม่มีบางส่งดูยังอันนี้เป็นเพียบไปจะกูลาที่ลูกการอจะเช่นตีนยังงงไหมไม่บางส่งก้าตัวเอาเนี่ยมาเป็นงูทันหลังจะเตะหนูอยากที่มาไม่ในนี้กูจะน้องเป็นอุสานลอยยาเพียบไป ที่ไปรอดท้าสิมันจะกว่าตัวไปยัดสะเดจะน้องยัยจวักกาตายันลาปาไปไหมมันมีในเนี่ยอันเดียมยังกาชวักกูอจีแดงยูซูเสบารีถ้าไปไม่มีพี่ลูกกูใส่จวักกามยังเก่งไว้ไปรอชวักกูเชียร์พี่มารีถ้าไปไม่ตันนี่มันน่าเศร้าไปคลีเองพี่ยาวลาปีเสียตัวเองอดีตจะจะมาจะตัวตันนี่ต้องลีกาตัวลูลูตีนี่ท้าเดอะไรจังเหรอตัวกูพี่เนี่ยพี่ฮะมาพี่ผู้นี่จะอยากจะมาเอ็มมูลีอาจารย์จ้าไหมกว่า มิวมาเอชวันอันวันนี้พี่รู้เลยวิดีโอเรื่องมังงะจ้าหนี้อะไรแต่ยังลองดูข่าวต่อไหมทัวร์ก็ยังส่งกูเชียร์ลาบีอุตบีแต่จีอาบยังไรเดอดีจะจะมาจะดูไปรู้ตีเล่นสุราเสียสีบาร์เลยตัวนี้มาเก่าหนูมาล้านในบุเร่เก่าสองจีบาร์ละมาไล่ตีเลยจะมาเอ็มมูลีกูเนี่ยมิวมิวตัวนี้ลูกตัวกูจะจะดูกูตัดเต็นแต่มิวมิวเต็มมิวเด็ดมาไล่ไหนที่ยังส่งอายุอยู่ไม่เลยหายเปลี่ยนละจีละ ฉันเอามาตัดจีเอ็มยังจังลงสาธิตแล้วตัวเองอเมริกาพี่อยู่มาเลยแต่ยังลงมากู้เสียแล้วอย่าไปเลยไหมพยายามงานรู้จะมิวอยู่รอมิวต้องเปลี่ยนกลัวรอไหมฉันเอาเลยเอ็มยังส่งอดีตจะจังกูพี่ไปอาจจะจังกูมีเอ็มยังส่งสัญชาวารีอดีตมาเมียนังเงี้ยลีเน่แต่ระหว่างที่กูกันที่กูเป็ดได้ไหมเลยเสียตัวเองที่นี่มาเลยจะต้องงานที่พี่มารอเดฮะถ้าเรากันกูช่วยไม่เผื่อหรือไม่อยากเราเสียตัวถ้าตัวอยู่ตายอยู่มาหัวโตว่าเส้นใจอยากเราไหม มิวมาเลยเอชวันอันวันเพียรเนี่ยไม่ตีละเขาบอกยาเสียจะเสร็จตีนี้รอจะนำยาจ้าตลาดดีจะนำเราเมื่อไหร่มือเสียดว่าเลยว่าจะดูเปรียวอาจจะคิวใส่เดใส่ต่อยอาจจะมันจุ้ยเลยว่าจะสาวเลยกูรันเสร็จยามยาสามยามยาว่ามายามยายามาอ๋อทุบบ่ทารีสิตนาการตุยาปูสิเลคิวจะใส่จุ้ยเลยจะมามาว่าพิวว่าพิวมาอัตตุอัตตุมาเป็นสามยามยาจ้าอ๋อตุกิวใส่ดาตุปู จะนำหัวไปจะดุยยาเส้นตีดำหัวตีกว่าโอ้หัวเสียจ่อว่าจะดุยจะนำมันจ้าเบาว่าพี่เจนพี่ว่าสิจะดุยมาพี่ยาถ้าว่ายาสีตนาไปสีว่ายาสีตนาบ่เลยที่รู้เนี่ยต้องยาจะได้จะกู้กองตีเลยค่ะอดีตจองเทียนยองเทียนเทมีถ้าหัวกองจอมุลเล็ตเชฟพี่ไม่เสียจ่อฮะจอมุลอาตุจะดุยในตัวเราชาลุมาโกอาเรอุสากว่าไม่สู้สู้เสียเขาเดือดเสียจ่อจอมุลก็จะมุ่ยเลยนั่นไม่ได้สู้เลยที่โลกก็ใกล้เทียบ ว่าในเส้นยันจะเจนทางน้องอาจารย์ดูยันตัวบ่จะดูยันเส้นตียงจอมูจันสีรับพี่ยังไหมจะเอาเลยอดีตยันแต่สอดเสียจะกูเชื่อพี่มาพี่ไปรอไหมมิได้ตีไม่ใช่ไปอาทิตย์นี้ยันไม่พี่อยากอดีตโอ้ไม่พี่ดอกกันยังใช่ถ้ากันตียันลงดอกกันยังไม่เกี่ยวกับตีตีไปทีนี้เราสร้างจีบยังใช่เอ๋ทีนี้สร้างจีรูทัดตีมิจะตีมิมิวตัดเปลี่ยนไหมอ่ะเสียจะไปเรื่องเจ้าเนี่ยเสียจะลาสร้างไปมั้งนะยันจีบไปไหม จะน้องกาสิตนาพี่อาจารย์ปีนากูมันเสียมันเสียมเปลี่ยนเปลี่ยนอดีตจะกาจังอ่างตัวชาวารีฮะจะน้องหลุมยังยาสามโมซูจิกาที่จะจะลาสร้างยามละกว่าเมื่อผู้เลี้ยงหุ่นยาจีนยาจี
ပစံရရင်ပါမစုံလုံးမဲ့လူတန်းစားတွေမှာကျွန်တော်မပါဘူးအတီဒီညာဘိုက်ကလေးနဲ့စောကြီးကိုကျွန်တော်လွတ်လိုက်မယ်သူတို့စောင့်ပါစေဟုတ်ကဲ့ဟုတ်ကဲ့ကျေးဇူးမမေ့ပါဆက်စရာတော့ဒီလိုနဲ့ဘိုက်ကလေးနဲ့စောတမန်တို့ဟာအတီရဲ့ကြက်ချဝဲညာစဉ်ကြက်၃လေးကောင်တိဆုံးမှုကြီးကိုထောင်းလိုင်းရဲ့ရောက်ရှိခဲ့ကြပြီဖြစ်ပါတယ်ဒါပဲနော်အတီငါတို့ကမင်းညနေစာထမင်းဝတ်တာဟင်းနဲ့ကြွရ
ကျွန်တော်တို့ကအတီအကန်နဲ့ထမင်းကြော်ကိုစားနေစဉ်ပိုက်ကလေးကဟိုမှာကြည့်စမ်းမွေးသုံးကောင်ကစင်စင်တင်နေပါတော့တယ်မွေးဟောက်တွေပါလားမွေးဟောက်ဆိုတာချက်ချင်းကိုအလွန်ကြိုက်ပါတယ်မွေးအတွက်တော့စီဦးထောက်ပတ်ပေါ့ဗျာချက်တတရခင်အဲ့ဒီမွေးကောင်တွေပေါ့ဆရာတော့ဟုတ်ပါဟုတ်ပါကြက်မွေးပေါ့ပုံလေးပြောပြပါအောင်ဒီလိုဆရာတော့ရညာကကျွန်တော်တို့နေရာချက်ချင်တင်မှာမျက်ချင်မပြတ်စောင့်ကြည့်နေတာ
ပြုတ်တက်ပြုတ်တက်လုံနေတာမွေးဟောက်ကောင်းတွေကိုဗျဟုတ်ပါဟုတ်ပါစက်ပြောပါအောင်ကျမကမစင်စွန်ချမွေးကပစံနဲ့ဟက်တာအရှိန်လုံးအဆောင်ငန်းပြီးချက်ပင်ကိုမွေးပေါက်တယ်လို့ဖြစ်သွားတာပေါ့ဗျဟဲ့ငါချီလက်စာငါပင်လက်ကြိုက်ကျေးဇူးမဲတဲ့မွေးစားကျင်စုံနဲ့အရှိန်လုံးတို့ရာခွန်းလို့ပါတော့ချက်ကျွန်တော်တို့လည်းမွေးတုံးကောင်လုံးကိုလောင်လေးကစားကျွေးလိုက်ပါရဗျဒီလိုနဲ့အတည့်ရဲ့ချက်
ကျော်မိုးတရားကန်ဆိုပြီးတော့အရန်ကရောမဆော့ဆဲပါနဲ့လို့ကျော်မိုးဆိုတာတန်တန်လေးပါတော်ပါသေးရဲ့ရောဂါပုံမရှိလို့ငါခုခုစားနေတာဒင်းမသိဘူးအချက်ပြုတ်ကျွမ်းတော့မသိမြင်အခါကာလတရင်ကျော်ခဲ့ပြီးဆိုတော့ကုန်းချောက်ရာတီမှာအလူတန်းပွေးမြန်ကကျုံနှမ်းရွာမှာစတင်ပေါ်ပေါက်လာပါတယ်မင်္ဂလာပွေးမြန်ကပူများပါတယ်တနေ့ကျွန်တော်အိမ်မှာရှိနေစဉ်ဦးကြီးတို့ပြီအရှိမကောတန်ကြောင့်ထွက်ကြည့်လို
Jenuh yang masih awam jadi belajar banyak kembali, inau jadi tak jadi ramai. Oh, banyak banyak, inau semasa jadi ramai. Inau mau bayar desi mian satu, itu mula cuma bayar inau biar naya kalian mula. Selalu jemnya tak ada zaka kau tuh awam yang memari, mana mama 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 lura mini dia. Selalu jiru kau biar, mama mahu ke mama engkau lagi lada nede, yau di tangkai ya mula. Yau di kong yau semua semua tuh awam tidak sah tangkai ya mula. อาจจะเอาทำมาเส้นด้วยมังจีเนื้อเรื่องไหมเงี้ยที่อุจินยังเอาเลยท้องยามไม่ได้จะน้องกามาตีมีเนื้อยามไม่ได้ยาตัวเลยตัวมาเป็นรูปแบบของเงี้ยสองการเกี่ยมไม่ตีกี่อาบับบุไว้ไว้ช่างใจให้มาตีมีเงี้ยที่ท้องเนื้อไปแสดงเส้นเส้นเส้นเสื้อลูกจีสกานำท้องเกลี่ยจะน้องกามาเกจีไปมองตาเส้นรูปแบบไปน่าจะคือท้องเวสับจะจอมาฮอริกาตีมีมองเอ๋อบังมองไปดาว เชลูจีเรียมาเกลูเลยจะน้องดูการละลานด้วยนิยามเช่นเช่นไปมาดูเชลูจีเรียกมาเดี๋ยวมีอะไรมีเกณฑ์จีบจะได้แต่นี่ส่วนใหญ่จะน้องเยียวยาขมาลองจีตามเช่นไปอารมณ์ดอกอพอจีก็ตมีมาเดี๋ยวมีกูทำไมยังไม่ใช่ใครมาบุมาเดี๋ยวมีก็พิวโนก้าวสายว่าก็ไปเงี้ยโดดเลยอารมณ์ดีอารมณ์เดออพอจีก็เห็นเช่นเดิมมาทำไมเห็นเช่นไปรอเลี้ยงเช่นมาตมีกูทำไมไล่ปุ่นเลยสามีมีจะไล่ด่าเฮ้อพอจีเชื่อหรอแต่เราตัวจ้ามาบุ อพอจีกับตมีกูทำไมยังไม่ใช่ใครมาบุตัวตาทำไมยังใช้จุ้ยจัดเด้ตมีมีอะไรก็เห็นฉันนี่มาเต็มมาบุจะตมีรีก็จะไปใช้จุ้ยจะน่าดอตมีกูใช้เด้ช่วยมือมีมาลองแล้วมือมีมาลองทาวารีจะตมีรีก็พิวจีเล่าจ้ามาแต่เป็นแม่หน้าผู้สาวชวนเลยดอมาตีมีก็จะน้องเนี่ยไอ้น้องจ่าเลยไอ้น้องเตะป้อนจ่ารอมาตีมีมาเชลุไม่ยารอบุแต่ตลอดมีบัวจ้ามองเห็นเกลี่ยมิ้งมาทำไมเห็นกูจู้จ้าเป็นสาวเชลุทุกสิ่งก็จะน้องกาเลยยากาสะ จะสาเขียนสาจะน่าซาสุรอตัวมาบาดเจ็บจุ้ยทำไมยิ่งน่าจีกังกว่ากูก็ต้องเงียบใจแค่ทาราไม่เปียวนอกจากทักกันมีรักกันเลยลูกมีแค่ทาราเป็นอะไรเลยชีชีไปบ้างก้าวมาเลยชิงเงาตาลิตรคือว่าเลยลูกแอบบ้าบ้าที่เราเห็นอยู่งาคุยรองกันเรื่องมาด้วยละเทนตัวไม่มาจะด่าซาไหนเนี่ยเอ็งยังนอนไม่กระตุ้บีแต่ก้าก้าเลยเห็นอุจิเต็มไปเอ็งมองจ่าตาลูกโอเพ่งเป่าตัวชาวารีแต่จะมองย้อนในยาเรา ตัวที่อาบอนักข่าวเกลือน้ำมันสวยงามสุบามิเพียบเลยแล้วแต่จารอเลี้ยมีอาบว่าแต่ยังจังแต่ยังตีลามาบริจาจะนอบาบุจะได้ตะคุเรนในทิ้งใจยากาที่คะแนนสูงกระด้างกระสานสกามยาใหญ่เนี่ยเนี่ยจอยเลยว่าตาลีเรียบป้าลีเทวาลูกพี่ทาร์อุซาอากูเบมาเลยไม่ว่าตาเทชาเลยนะโตฮะไม่นะโตงั้นนั่งเหนือกงนี่บี
Now look up, pick on what done a mute yamaro. I lima, Dodger Musoji as she boying us so yare. Dilly, don't am your joggers on your joy, what are they, Mr. Lotel like Damari? Me haga buying be your penny, Dunko qua. Dagatamu, not a muja. Amy, Janoga dodu danta, no be him a pine, Tommy Massajata, mean the yatane. Dinny balloon a be him a teale qua. See gang a be will labo meanie loo, doye. Be your dog gang a be two tiny Sajama Sara. Chanoga, Nabi, Pipjejo, Muti, a pure mock nanjente, Komin, Tauta, Monato, Pusina, Sagali, Charles, a yapu, Mienqua, Malabu, Satapi, Tosia, Songlema, Tamimi, Lado, Madimian gang, a bi, being Pianta, Amajuta, Shababu, Nabi, Jeje, Tosia, Maba, Chanobalu, Tamimu, Chan Shabamli, Nagama, Dimian gang, Hinsalima, Gang Yari, Tari, To him, Yama, Puete, Potato, Nanpipje, Tamu, Tari, Jatavi, Now, song up, yin or Namatebe so the low, to hinga yataka, a myane matura povia. Chenama him a chatter day, make money, taming a day yaja piaraka, change. Jonya jaman sari, takati and jar lemasawe ni late, a dawe gowne. Oh, dajamu piora, tamimia grimatriane, nyayin that the long toyo sura. Tumagara, tuma chata, tuma sa gowne, baglikamiale, tuma chatuida sani javari. Gowne mola mauli, gowne mama, masayane sai. The kangaroo asane patepi, chano inga sent to abubari. Togesa matachamopo. Matemia, chapio jangentu. Shashi mosumali, making ugo ingo cobiro, chapio nipinya ding and pepari. Diluli magamula. Oh, shinga di gamalio ingo tame bolly, emily do, shin jensi jomati umala. Mamami, bari pioni alibia. Mamami go chapio jangi on nale ao, see the nane lo birapia. A yansoma pioni. Mamami chapo mune, chenaru aharapia di rome. Hey, Timinuga, go chatalu chame, Masajene, Dago jump yabi, mima de yaw, a more cotton narrow long at imacanamo. Dilo say mushi de yaja, ma palmu he. Dilone janone, Matimian to Masagamia jampiaga, Matimianga to a mumia shia, Gomo yago, eat a long swega, toko at our dote, Tosa mazi. Bagli de yale do money at two, Gomo yago, lipa to our dote, Niyitosi and do. A pianin account to tradis or a tau corabe pime. ကျွန်တော်လေးတယောက်တည်းရပ်ပေါင်းများစွာကိုဖြတ်တန်းခဲ့ပြီးနောက်အထူးကျန်စွာတော်ရင်မှာတနေ့ကုန်အချိန်ဖြုန်းနေပါတော့တယ်။ရှာကျင်တဲ့တန်းအောင်ရမရလေးကိစ္စမရှိဘူး။ဆူမဲဟောင်းမဲမိမလည်းမရှိဘူး။တကူတီးတော့လာစောက်ရဲ့နေ့တနေ့ကကျွန်တော်ပေါ်ရတက်တက်တာမှာထူးခြားတော့အတွေ့အကြုံတစ်ခုကိုတွေ့လိုက်ရှာပါတော့တယ်။အပြင်းပြားကဘိုက်ကထိုးထိုးပြီးတော့အောင့်ကြေရော်တယ်။ကျွန်တော်ကတကူရဲ့ချွေးတီချ
ကျွန်တော်ကတော့ဒီနေ့ကိုတက်ရောက်ခဲ့ရပါတော့တယ်အဖို့ပြလူပြိုကြီးစောတမကိုတူတူပေါ်ခေါ်ခဲ့ရတယ်လူပြိုကြီးငါဒီအိတ်ထဲမှာငါစုထားတဲ့ငွေတွေရှိတယ်စီယုံမှာငွေလိုရင်တော့ကျွန်တော်ယောဂချင်းနေကဘာဖြစ်တာကိုအင်္ဂလိပ်အမည်များဖြစ်လို့တိတိကျကျမသိဘူးကျွန်တော်တင်လာကကျွန်တော်ကိုခွဲစိတ်ခံနေခေါ်သွားကြမယ်ဘလို့ပင်ဖြစ်စေခွဲစိတ်ပြီးသွားတဲ့အခါကျွန်တော်ယောဂမှာတက်တာတော်တယ်လို
ဒီနေ့မှာတော့ကာကာဦးအတက်ရောင်စီယုံအရှောင်မြန်လို့တဲ့ဘုရားဘုရားရောဂါတတလာတဲ့ကဗုဒ္ဓမောင်ဆုံးတန်တာမိတာကမသိမြင်ကိုပင်ဖြစ်ပါတယ်မမသိမြင်ကိုသွားခေါ်ကွာဟင်ချက်ကောင်းတာမကောင်းတာဟာအိမ်နာတစ်ခုမှအရေးမကြီးပါကွာတကယ်တော့လောကမှာအရေးကြီးဆုံးကစိတ်ချမ်းသာမှုပဲမဟုတ်လားစိတ်ချမ်းသာမှလက်ချမ်းမှမလေးစတုပဲဒီမိမမျက်နှာမကြည့်ချင်မှုတိတ်ခင်ပြပဲဆိုကျွန်တော်ကသူ့နားလေအောင်
ကိုကိုတို့ရဲ့ကျွန်တော်နဲ့ဈေးကွက်စိန်တနေ့ကျွန်တော်မြန်ရစာတော့ပြီးပြင်ပြင်ရှိရနေတဲ့တကြီးပါစီအိမ်ဘက်ကိုရောက်ခဲ့ပါတော့တယ်အကျန်းလေးတောက်ပြီးရဲရွာကြီးကိစ္စလေးပြောကြတာပေါ့တကြီးပါစီအိမ်ရောက်တော့ပြဿနာတစ်ခုကိုတကြီးဖြစ်ရှင်းနေတာကိုတွေ့လိုက်ရှာပါတယ်ကျွန်တော်နဲ့တလန်တဲ့နေတဲ့ကိုရင်တောင်းနဲ့ကိုပါမြင့်တို့လာဦးတော့ပြီးတအုပ်ကိုတအုပ်ရှမ်းလို့တော့မြင်လို့
ไอ้ตาเราไอ้หมอแต่ไอ้ตาเปียนั่นไหมขมยาคุยไอ้หมอมาไว้ไอ้เปียทีน่าจะไหวมาไปคุยมาไม่เชียวขมยาคุยไปเฮ้ยตัวจ้าจันแต่จี้เอาเงาแต่จ้าอาลงอัตันได้ตัวเลยที่มาบ้านเนี่ยที่กิสัตติมิชิเวงามาส่งเปียเปล่าบาเบเปียกายก็เชิงอารอเนนาระแม่ไหมที่เราจะพูดจบไปเลยมิ้งคุยกับเบย์มาตัวอ่างแต่มาจู่ต้องยัดชิดา
ถ้าไม่เมย์ตัวเราแต่จีสองพี่จะกู้กู้บ้านเมย์อัตโนมัติเย็บเมย์เลยจีนั่งมือเราเต็มสีแล้วแต่จีเราปีเราป้าวันนี้อาณาเนี่ยฮะแกอุตส่าห์เป็นยังไงใจเมย์คุยมือเราเงาเราไม่พี่ต้นอาพี่ต่อช่างจะไหนเลยกายก็เช่นเลยที่จะตาเป่าด้วยอารมณ์ที่อยากเป็นสิมาเก่าพี่มาเลยเปล่าจะน่าดูเลยทุกข์ใจสาวขนาดทากันชวนเล่นมาจีมือมันจ้าเก่งเจ้าเข้เข่งยันสุนีจ้าวเลยน้องไงยังกันใจเลยกันหลังเข้มมือกันสานี่แต่จีใจชอบหลับจะมาเลย ทงสันตายพี่ตนาตะกูกูตะจีพี่เชนี่ยารีทูพี่ตนาเชงาตะจ้ามาบ้าบุคุยไปเชงกูบ้าเมียพี่นี่พี่มาโรจีตายตัวกันทอจีตามะที่มากูบ้าเมียมันนี่ยังกันเชงคุยเจ้าวายในกูวันตัวร่าเจ้าตาอังเอกังตุยไหลเตเชื่อมันยังมาเนี่ยเจ้ามาจังตาเปล่าลีริโกเอ็งบีมาคิวจะใส่เนตาระตัวมีเจลจงใกล้พี่ตัวร่าเจ้าคุยมหัศบ่าวเจ้าคุยอาทิโลมีเยสบ่าวปลุกเป็นพี่เบสีตะยักแขมเผาตีพี่นี่เรียกกูบ้าเมียมา จังหวะงานเราโชว์ไล่ชาวบ้านด้วยทุกที่สาบิลุนยันอีเบกูบ้านมีแต่ยาวจะน่าทั้งหัวช่างลาปารอดีแกอุตบีเจ้าคุยกับที่ยังแข็งพี่นี่ยาระชวนมาจะเปล่าเงาเปล่าเลยเจ้าคุยพี่นี่บีจ่ายเจ้าคุยลีกตั้งใจเลยไหมอีบีซินซาเสียไปขมยาคุยกูจูนยาเป็ดชีทายที่นี่ตียาคุบ้านมีตัวคุยกูต้องยังแข็งชูชีทายทุจริตมาทุ่งยังจะเป่าตะกังเปล่าตัวเลยทงสันตายตะจีสียาวตัวเลยที่จะการเราตะจีบ้าสีกับอาณาตัวแห่งตัวเลย แต่อุตบีฉันเอาคุยอุตัยมาจู้จีทาระอุตบีอตีเวฉันเอากรายตีนี่เดียพี่ตนาพี่โลฉันเอามันนี่ตาเราบาบูชวนให้กูเล่บีจะคุ้นซานี่เดจังทุ่มเอาคุยเด็กเขาหน่อชินีพี่โลฉันเอาอยู่ซานี่เดทีโลเน่ฉันเอางูพี่จะตาเป่างากางงูเวบีฉันเอาเอ็งบีมาเตลี่ทูท้าบาโรเดฉันเอาเลตยาแข่งกูพันซีนายันชินีเน่เชิงกาโกอเมริกาหน้าสนิกเกอร์เช่นมาเลตเข้าบาเว ฉันเอาเลตยาแข่งกูพันซีนายันชินีเน่เชิงกาโกอเมริกาหน้าสนิกเกอร์บาโรเดเช่นมาเลตเข้าบาเวถ้าเข้ามาปุ๊กูบ้ามีนจิตนาบาร์เรชวนมาจะเปล่าใจตัวกันจะย้อนยาระที่ยังแข่งสกุพันมาพี่มาปอที่ยังแข่งพันมีรอยชวนกันเสงอกงพี่มาลาเช่ไอ้พี่จะเจ้าเล็บพี่เจ้าอีว่ากว่ามีรอยมีมาปอทุนยากามูมองจารีตลอดการลงกามาลุนซงอมองจารีบาโรเดจะยอมชิลายองเลยไม่ใช่บุ ฉันเอาเลจจะตามเป้ากลิ้มยาเทตาเรนี่ยังกูสู้ๆใส่ใจจีนี่มีบาดอดีฉันเอาเลเทมาเลยไม่ไรนั่นลงอยู่กับเซนเต้ถูกกายกูบ้ามีเหยื่อคุยอุตังกูจ้าไล่ชาวารีลีดจะจ่ายบีบยามีเงินจ้าตัววารีฉันเอาเลตรีอันนี้ทาเปียจีนี่บารีมาจามีคุยคุยสู้แรงเงาตะกอนอัตตาลุมโยกูเลจ้าไล่ชาวาดอดีทำไมแม่ทูตังกาลุนซามานุนุนยันยันอัตตามิวฉันเอาเลมอสูอัตุยจงยาตรีอันนี้ทานลงไล่บาดอดี มาจามีจังตะกังเล่าจีมาเรตเอามาเน่เงี้ยจะเอาเตจัดทารีจะเป่าซิวกูตู้เพปีรอนเอาตีเนตู้ใส่บาร์โรดีจะเอาเล่นเล่นมาแข่งเมตันเพียบจะชาลายาโดเรจะกังโอที่มันตัวลุทุ่งเงี้ยมานี่ยามมันลุดตัวบาบูจะเอาเล่นกับยากยามพี่เซนปีรอและในเดมีเพียทูจีไลเตะเขาจังขนาดกูเล่าชีเร่แต่เงี้ยมิวซาเวนอัตตาซาซีกว่ากูตุยไลชาวารีลองเวนจีมาเรอูเก่าเมียนาบยาจีมาเรเมียนลองแต่มาเรนเอาตี ฉีดได้ชาบาร์สีกว่ามิวซาเป็นเจ้าบาร์โรดีฉันเอาตั้งแต่เช้าชวนให้เชลูมยาและในจะมีมีทูบีรอลาจาบาร์โรดีพับพี่ตาเลเซียดอที่มาพิวชวนให้มาเจ็บยาวในที่ยังคงมีบีลูมยาเก่าไว้องบีรอที่จาบาร์โรดีหาทาสีกว่าเปียสีกว่ากาตัวเก่าเงาโซเป็นเนื้อตาสายอะไรเอร่าปอปอมยูนิวซาริกาปอกยามอนเตมิจิจาราบยาสีกว่าสุรากาตาสังเงาเมียบยาเราพิวรอลูเจได้ใส่ปีนยาอย่างมาตั้งกันกูชาเตจาบยา แต่ส่วนตัวเขาอย่างสังทารินก็บอกถ้าบอกฉันเอากะอามูแม่ปวดตัวลูกวันตายยาชาวารีชาวดามยาโกเลเชียนเปียลายาลูจีในชาวาโดดีเสียดอสีกว่าซาลูยาละชาลาปอตูเลงเอาสู่เทกาเวมีแต่เนมิโกเมฉันเอาสกามส่งเงินลูกเอาเทมาสีกว่ากังกูชูตัวจารีฉันเอามาเมติมีเงินยูสุมุกุขยาวาโดดีอย่าเราหนีลาบีเชียรีแต่สกามูลูกเปียลายปีโยจะกังยูดีเสสเนจอบุเซนซานีละทีนี้ก็มาเก้ามาละ ตั้งแต่ยังขยันจริงฉันเอาตัวช่วยมาต่อมาเปลี่ยนใจกันมองซาเป็นผิวเจริญไหมฉันเอาในใบกลีมาตากังกูเตรียมตะลีแทนบีรอยชาวกูเปลี่ยนเกจาวารีเนียนเนียนชาวกว่าเปลี่ยนอะไรด่ะที่มาตากังในช่างนี้ยาระอีบากว่ามองยิ้มกังโนเปล่ามากังน่าเลยเสียดอมากังหนาวมากังบุลุเปลี่ยนอะไรบอกว่าเปลี่ยนเปลี่ยนสูบสูบมากังบอกกาเสจิโกอากูเปลี่ยนชาลายบาร์โรดีฮะที่มาลี่อะไรเทขนาดหนาวไหมฉันเอามาแต่เปลี่ยนนี้เสจิโอจีบี ลงเงินในไว้ก็จะเอาสองสามกันเอาด้วยไปรอปีที่พี่นี่ชาวมาโดดเองที่นี่จะน้องเนี่ยไปกันเลยมั้งตากล้องไม่ยาโดเลย
ပြောတော့တဲ့ဂျင်းနီကိုရောက်ရှိနေမှာစိတ်ထိတ်ကတိနေကြပါတော့တယ်ခတ်တော့ပြီးရှင်တော်ဒီနေ့တားကောင်ရှာမှာဖြစ်မယ်ကိုရင်ပိုးစားမိမမိထိတ်ကသူဆိုင်ရှင်မှာစိုင်းဖို့ထောင်ပြီးတော့အကျွေးတောင်းခံနေရပြီအကျွေးမဆက်သူများစရင်မောင်မောင်လေးတုံးတောင်းအောင်စီရနှစ်ထောင်ဤကိုငါးထောင်ရွှေထူးချောက်ထောင်ဝေတာနှစ်ထောင်ရန်ရစာတပ်ပြီးမိမမတိမြေတုံးထောင်ကိုရင်ပိုးစားတလောင်းတီမလောက်ကောင်းမအောင်တကယ်
ตาเก่าจะลงมือยาเดี๋ยวนี้นะกูงูเนี่ยเป่าปีนดีโลเปียวเปียนไหนไหมอาจจะอยู่รอเปียงเปียงเนี่ยอาจจะต้องนอนรอตาเนี่ยลูเรียมยาฉันเอามาอายุจีซองเปียเนี่ยลูอาส่วนกงจูซาชาวาโดดิจะไปจีมวยเรียบพอดีเมียดีเสียมกูเนี่ยตาเก่าจีจีชาเฮาเด้ฉันเอาตัวตาเก่าจีมยาจะสายสีอันกูเกมเอาเวสต์ตาวนี่จ่าเลยมาจามีเซตเอาจีเซนตาวยันลาจาวาโดดิ นี่ดูว่าการโจเจบีแสดงอาจจะต้องตัดเย็บไปหรอใช่จ้ะฉันเอามาฉันดูเสียก็เช่นกันตัวเลยสติเดียวรู้ว่าเรียมเอาไปมีเจ้าตันนี่เพียรได้ยุ่ยเช่นกันตัวมาตัวเดย์ฉันเอาเยลล์ช้ามือกูสะดวกมาเยี่ยมบุลงจงในฉันเอาเยี่ยชีตังกับบาตามามาทับผมไม่เด้ที่จะแข่งกว่ากูเจ้าเด็กค่ะแต่นักกูได้ช้าสาเชิงไล่ปารอเลยสักทีนักการบุกเงินได้อุกังกูเปลี่ยนมาทักกันแต่นักมังคลกูเนี่ยช้าไล่ปารอเดย์ จีบเอาไปอาเจ้าสักเอามาหลังเดชาทวีตัวไปฉันเอาเย็บเปลี่ยนมาสักจีมาต้องลงเลยไปรอจะยังเขวารอได้แม่ตัวไปฉันเอาเลสักจีเสียกูพี่ตัวไล่ปาตัวได้สักจีก็ตัวตัวมีมันเล่าตัวบุสักตัวแต่ยังเล่นไม่ตัวบ้าละสักตัวลงกูชาตัวเลยปาแต่ยังมันไม่ตัวบ้าบุแต่หาแต่เจ้าเล่นเปลี่ยนไปรอนั่นลงเลยใช้ลูตีตัวละเปลี่ยนไหนเนี่ยอาเจ้าลงตัวรับเปลี่ยนไหมสักจีก็ลงว่ามันเล่าชาเราบุแต่เปลี่ยนไหนไปสักตัว จีจันในยุ้ยเสียที่ตัวเราตุ้ยสูนี่เลยเก๋เดี๋ยวจะเล่นแทนมีรถเปลี่ยนจ้าไหมฉันเอาดูเลยเดี๋ยวจะเล่นแทนมีรถเปลี่ยนลานจี๋ยาชอบที่กูชอบตัวนิวเวนี่บีฉันคุยฉันเอาดูสักจีบีมาอโมพีบีรอต้องลงเป็นเล่นเล่นในจ้าวันนี้มาจามีเพื่อนกันแต่งจ้าลายยาบีพี่องสูสักจีมาไม่ได้ทายลายบารอนี่ฮะเสียจ้ะที่ก่อนอับป้ามีตัวละไม่ติวแต่เจ้านี่มาเว้นเก่งเองงูเจ้าชนะมาก้องสู้วันนี้เราเลิกบีฉันเอาเล่นเล่นเสียรถแต่หน้ากู
jang jare go, the hong to be win tamari, tikang apa mi tavi. Chano to le jare go be win like day. Sako the net yelan be like day. Chano yet the net then jow, the yalong tete len lenny, piacong jamari. Emily, jare go to miari wimmy. Chano masako jabu da say sonny lo pamati ro babu. Sakam yachi piatuare. The yalong len lampian to jare. Chano to ma angel in jamiago sopi like sha jawari. To a kai jale lamma ma. นั่นลงผิวตะเนเปียยวนทามะโกฉัญญะเลยตะจีบาสีโกตุ้ยไล่ชาวาตอเตอ๋อชวาเรตะมะวนเนเทนโลลูซุบิไล่ลาราชวาเรมาตะเนเปียนีราดิงโกอุตบิเปียสะลั่วตวาโลอ๋อขะมะสะลั่วตวาไรชวาเรมาดิโลบะยะบะดาเป็ดลุยามะลาชวาตาริถี่ตวนบะลุเล่มะเลอานุลามุเจซาตะเนโกเต็งเนี่ยสะลงถี่ตองขะไล่เปียเปียเจนุบาตะไนนอมะเลอะมันตะเกซัมมี่เมียวนีราโกมะติเกเรเจนุโมซุเพ็ดกาตุ้ยมะติลินชะโพก้องเลยซวาดินี่กะมะก้องมาลา ပရိသတ်များရှင်နောက်ရက်ဒီမှာလဲကျမတို့ရဲ့ channel ကနေဇလန်းကောင်းများစွာကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်အခုလိုမျိုးအားပေးနာဆက်နေတော်လဲကျေးဇူးများကြီးတင်ပါတယ်ရှင်